긴장되세요 혹시? 네, 뒤로 기대해 주시고요. 갖고 계시면 돼요. 중간중간. 네. 자, 이제 녹화는 눌러놨어요. 이제 일부러 편집 없이 통영상으로 찍는 것이고, 네, 안녕하세요. 저는 벨포인트 요원 대표원장 박정열입니다. 네. 일부러 이제 무편집으로 통영상을 올리기로 하는 것이고, 이 라이브 영상은 채널 구독자가 50명 이상이 돼야 한다더라고요. 그래서 이게 첫 영상이기 때문에 이걸 시작으로 앞으로 영상을 좀 올리도록 하겠습니다. 저는 예전에도 뭐 봉직 시절에도 그냥 뭐 많이 보여드렸어요. 뭐 부원장님들 가르쳐 드릴 때도 그냥 보고 계시고, 뭐 같이 오셔가지고 뭐 엄마 시술하는 거 보고 싶다 하면은 그냥 따님들 막 의자 가져다가 그냥 앉아서 다 보시라고 하고, 어떤 일종의 자신감의 표현이죠. 그래서 결과도 오늘 좋을 걸로 보시고, 오늘 모신 분은 이제 저희 장모님의 아주 친한 지인분, 그래서 아주 아끼는 분이라고 해가지고 제가 더 잘해드리려고 합니다. 네. 시술 중에는 마스크 좀 쓰겠습니다. 그 다음에 이제 아까 그 상담을 드리긴 했는데 오늘 어떤 부분을 시술할지를 다시 한번 이제 리뷰를 할게요. 거울 한번 봐주시고요. 이제 특이사항은 이마는 원래 공률이 엄청 좋으셔요. 이제 그런데 살짝 이제 한 2년 전쯤 필러를 받으셨다 했고, 그 다음에 그때 그분이 잘해주셨던 게 이마를 하면서 관자 부위 연결도 같이 봐주셨다고 합니다. 그래서 관자도 조금 시술을 받으신 상태고, 만져보면 예전 게 조금 남아있는 것 같긴 해요. 그리고 그 거울 보시고 이쪽 편하게 떠보실까요? 이쪽이 약간 이 뭉치는 부분이 있는데, 제가 보기에는 이건 추정이지만 이제 필러가 약간 여기 있을 수도 있고, 아직 이전에 있던 것이 눈썹이 움직이면서 좀 이쪽이 눈썹 가까우면 빨리 잘 빠지거든요. 그리고 두 번째 이제 근육이, 눈썹 올려주세요. 근육이 이렇게 들릴 때 이쪽이 쏙 당겨 들어가면서 이런 굴곡이 있다. 그래서 이게 좀 신경 쓰이신다고 했어요. 그래서 지금은 이제 머리를 가리는 스타일이시기 때문에 그거를 덮을 수 있었지만, 오늘 이왕이면 이제 시술을 하는 김에 저는 히알라제라는 히알루론산 필러를 녹이는 주사를 살짝 놓고 그 다음에 주변을 보완해 보려 합니다. 그래서 이 부분이 살짝 녹일 부분, 그 다음에 이 광대뼈, 자이고마티 같이 위쪽 영역에서 제가 시술을 하겠습니다. 그 다음에 뒷볼, 그리고 팔자 조금 보면은 오른쪽이 좀 더 패인 보이고요. 그 다음에 고랑 살짝. 시술 내역 말씀드려도 되는 거죠? 네. 네. 그래서 약 7년 전쯤에 이제 지방 재배치 수술을 받으셨고, 이제 그래서 그런지 이제 연령대에 비해서는 이제 눈밑 꺼짐이 그렇게 심해 보이진 않으셔요. 그래서 이쪽 굴곡이 좋으시기 때문에 제가 혹시 어떤 수술이나 시술을 받으셨냐 이렇게 여쭤봤을 때 이제 7년 전 수술에 대해서 얘기를 해주셨고, 이게 제가 성형외과 근무하면서 이제 보면은 눈밑 지방 재배치를 했어도 그 지방을 갖다가 꺼진 데에 옮겨서 놓게 되지만, 그럼에도 꺼짐이 남아있는 경우가 있을 수 있어요. 그런 경우에는 이제 제가 직후든 좀 경과를 보고 필러를 넣어드리는 경우가 은근히 많았습니다. 그리고 또 설명드렸던 것은 이 부분, 이제 나이가 들면 다 똑같이 이 부분이 꺼져 들어가요. 그리고 얼굴은 항상 아래로 처진다. 그래서 이쪽 심부볼이라고 칭하는 게, 원래는 이렇게 오이 모양처럼 이렇게 위로 있지만 보통들 그냥 통용해서 쓸 때는 여기를 많이 말해요. 그래서 이쪽은 나오고, 여기는 뼈도 후퇴하고 지방도 빠지기 때문에 여기를 채우는 게 1번이라고 저는 항상 생각을 하고, 그래서 이제 밸런스 있게 얼굴을 시술하지 못하는 경우에는 이쪽을 놔두고 자꾸 턱끝만 빼는 턱 필러라고 하면 그런 시술들을 하는데, 그래서 제가 좀 그런 건 반대하는 입장입니다. 옛날부터 저는 이 주변이 중요하다고 맨날 말을 하고, 대신에 이제 단점은 용량이 생각보다 많이 들어가요. 그래서 이쪽은 뭐 제가 용량 설명드릴 때 부위별로 제가 이제 감이 있잖아요. 뭐 2cc 들어갑니다, 뭐 4cc 들어가면 깜짝 놀라세요. 여기 그렇게 많이 들어가냐고. 그냥 당연히 턱끝만 빼면 뭐 1cc, 2cc만으로 큰 변화가 있지만, 이쪽은 생각보다 넓은 영역이기 때문에 주변과 맞추려면 용량이 좀 들어간다. 그래서 오늘은 제 추정에는 2에서 3 정도가 들어갈 것 같은데, 이제 얼굴 안쪽에 너무 이게 헝하게 늘어진 게 심하지 않으시면은 그보다 적은 양에서 된다. 제가 항상 비유드리는 건 풍선 생각하면 돼요. 풍선이 그 바람 불었다가 이제 바람 빠져나가면 늘어지잖아요. 그런 피부가 이제 고령층에 가까울수록 좀 그렇게 탄력을 잃고 안쪽 공간이 헝한 피부들이 되고,
그래서 용량이 많이 들어가요, 그때는 필러가. 그래서 제가 그런 분들은 이게 어느 일정 선을 넘어가면 뭐 솔직히 뭐 수술을 하시는 게 나을 수 있다라고 솔직히 말씀드리는 편이고, 또 젊은 그래서 20, 30대 층일수록 그 피부에 빠짐이 덜하고 탄력이 아직 좋고, 그러니까 마치 말하자면 이제 새 풍선과 같기 때문에 조금만 넣어도 잘 차요. 근데 지금은 제가 알 수는 없지만 괜찮으신 것 같아요. 그래서 이 공간에 조금 적게 쓰면은 한 뭐 20cc나 뭐 이렇게 되지 않을까 추정을 합니다. 그리고 마취는 지금 한 거의 35분에서 40분 정도를 바르셨어요. 한 요쯤은 바르셔야 그래도 이제 뭔가 통증이 좀 덜 하거든요. 그래도 이제 어떤 특정 포인트들은 주사 마취를 좀 하고 하겠습니다. 자, 이제 소독을 하고 제가 글러브를 낄게요. 글러브 끼고 오겠습니다. 이제 촬영 뒤에 이제 저 시계도 나오죠. 지금 오늘이 8월 15일 맞나요? 월요일. 지금 11시 한 15분을 살짝 넘어가고 있네요. 17분 정도. 이제 필러 시술의 초장점은 뭐 시술 시간이 그렇게 오래 걸리지 않아요. 이제 일상생활 가능할 정도로. 뭐 제가 보통 1cc를 한 2분 정도 계산하는데 이런 설명을 포함하고서라도, 근데 이제 그거는 숙달돼서 많이 빨라지긴 했지만 그래도 받는 분 입장을 생각해보면 너무 빨리 하진 않으려고 하고, 그 다음에 부위별로 제가 시간 차이를 둬요. 뭐 예를 들면 이마 시술을 한다, 그럼 좀 천천히 하고, 미간 시술, 콧대 시술 이런 굉장히 위험하기 때문에 아주 천천히 합니다. 그래서 지금은 오늘 받으시는 부위들은 다행히도 뭐 그렇게 위험한 데가 없어요. 그나마 이제 제가 항상 리스크를 말하는 건 이마, 미간, 콧등, 팔자, 이쪽은 눈으로 향하는 혈관이 바로 있기 때문에 동맥이, 그쪽은 매우 주의해야 한다. 그래서 사람들이 잘 이제 인식하지 않지만 팔자 쪽이 의외로 위험한 곳이다. 그래서 잘 해야 한다. 눈과 멀지만 눈으로 가는 동맥이 있다는 거예요. 그래서 반대로 또 눈 밑은 눈과 가깝지만 눈으로 직통으로 연결되는 동맥이 그렇게 형성되어 있지는 않기 때문에 의외로 안전하다. 그래서 시술하는 저도 마음이 편해요. 자, 각도 좀 올리고 볼게요. 너 긴장 거의 안 하시고. 네, 좋네요. 심호흡 잘 하시고요. 각도 만나면 보고 올게요. 조금 앞으로 와도 되겠어요. 네. 자, 마취 주사 먼저 하겠습니다. 자, 따끔. 여기 들어갈 때 아파요. 뻐근하게 아프고. 따끔. 따끔. 그리고 이제 제가 항상 말하는 것이 막 좋다고 이제 막 의사들이 고객님께 설명을 드리면서 자기 얼굴에 시술하지 않으면 그게 도대체 뭐냐고 제가 맨날 말하거든요. 좋은 거 뭐 그 보통 이게 좀 나중에 이게 뭐 걸리는지 모르겠지만 그 있잖아요. 뭐 어디 투자해가지고 뭐 2배 됩니다, 3배 됩니다. 그럼 자기 전 재산 얻어 빚 끌어다가 해야죠. 남한테 하지 말라 그러고. 그러니까 남한테 하라고만 하지 말고. 제가 항상 그런 걸 주장하는데, 그래서 제 얼굴에도 이제 필러 시술을 해보고 일부러 궁금해요. 그게 맨날 고객님께만 해드리면 중간 경과를 알 수가 없고, 그래서 제 얼굴에도 해봐야 이제 중간에 어떻게 되는구나 이런 것도 좀 알게 되고, 그리고 이제 어디가 아픈가 이런 것도 좀 더 이론적으로 아는 것보다는 또 넣어봐야 알아요. 그래서 지금 제가 이 포인트들을 좀 더 하는 건, 그래도 바늘 왔다 갔다 하는 자리는 마취를 하는 게 좀 저도 편하더라. 저는 궁금해서 뭐 반만 마취하거나 그냥 제 얼굴은 생으로 하거든요. 일단 볼게요. 따끔. 따끔. 이쪽 따가우세요? 아니요, 한 번만.
그리고 이제 불편한 말씀 주세요. 네. 그리고 이제 심호흡 잘 하셔야 되고, 네. 막 숨 참다가 막 어지러워하는 분들도 잊을만 하면 있어요. 그래서 제가 숨 꼭 잘 쉬시라고 말씀드려요. 그리고 이제 거울 받아주세요. 거울 들고 있으면 또 긴장되니까. 네. 인형 안고 계시고. 네. 네. 네, 제품은 주비던 볼루마를 저는 골랐습니다. 한번 볼게요. 눈은 감고 있나요? 네, 편하게 감고 계셔도 됩니다. 네. 그 히알라제 준비해 주세요. 히알라제는 0.1만 재겠습니다. 네, 고개를 살짝 왼쪽, 그 다음에 턱을 살짝 들어주세요. 네, 조금만 더 왼쪽. 시작합니다. 뼈에 딱딱 닿는 느낌 들 수 있고요. 그다음에 마취가 돼 있어도 뭐가 왔다 갔다 거리는 느낌은 들어요. 천천히 시도합니다. 이제 관자 쪽의 목표는 흔히 말하는 그 땅콩형이 되는 이 광대뼈를 기준으로 위아래가 쑥 들어가는 걸 좀 굴곡을 완화하고자 하는 게 1차고요. 그리고 제가 항상 말하는 건 관자 쪽은 이제 리프팅이 되는 필러 부위예요. 관자를 채우면 얼굴이 전체적으로 올라갑니다, 이게. 그러니까 마치 비유하자면 제가 살쪄봐서 아는데 살이 찌면 바지가 짧아져요. 뭔지 아세요? 네, 그 위쪽부터 이렇게 당겨지거든요. 밑단을 자른 게 아닌데도 그래서 이쪽이 넓어지면 위쪽이 아래쪽까지 이 피부를 딸고 올라가는 효과가 있습니다. 그리고 이제 이쪽은 센티넬 베인이라는 이제 주요 구조가 있기 때문에 제가 이쪽 지나갈 땐 지금 좀 천천히 하는 거예요. 그리고 제가 이제 뭐 블로그로 정보글을 많이 써놨는데 거기서 또 항상 말하는 거 관자 쪽에 필러 넣을 거면 조금 깊게 넣으라는 거예요. 웬만하면 여기 층이 많아요. 한 7개 층 정도 되고 다른 피부랑 조금 다릅니다. 그래서 이쪽은 너무 얕게 넣으면 폭삭폭삭거려요. 쿠션처럼. 그래서 그거는 좋지 않다. 이왕 넣을 거면 가능하면 좀 깊게 넣어라. 그래서 받으실 땐 좀 불편할 거예요. 성함 희정 맞으시죠? 네. 그 희정님은 그 실리프팅은 거의 받으실 필요가 없어서 제가 이제 패스를 했고 갑자기 실 얘기를 꺼내는 거는 이 관자 쪽에 시술을 할 때 이제 실리프팅을 많이 해보거나 잘하는 사람은 또 필러도 늘어요. 저도 예전에 돌이켜보면 이제 실을 한참 많이 할 때 또 여기 쪽도 늘었다 이거 하면 그 실을 넣는 층이랑 비슷해요. 또 층들을 많이 지나다니다 보면 아 여기는 뭐가 위험하구나. 아 여기는 괜찮구나. 지금 내가 들어와 있는 거는 좀 깊은 층이구나, 얕은 층이구나 이런 것도 좀 더 알게 됩니다. 네. 그다음에 정면 잠깐 보실게요. 네. 이제 영상의 각도 잘 맞나 볼게요. 이거를 좀 확대해도 될 것 같은데. 그 다음 뒷볼을 좀 할게요. 편히 계시고요. 요거는 드득드득 소리가 납니다. 네. 원래가. 이쪽은 질긴 조직이 있어요. 그래서 빠각빠각 또는 드득드득 소리가 안 나면 또 이상한 거다. 이쪽은 이제 유지인대가 있어서 이게 뼈랑 피부랑 붙어 있다고 보시면 되고, 그래서 그걸 좀 제가 일부 이렇게 뜯어도 돼요. 좀 불편합니다. 중간에 약간 쩌릿쩌릿한 느낌이 있을 수는 있어요. 아니 전혀 없어요. 전혀 없으세요? 네.
잘 참으세요. 그리고 이제 제가 말하는 항상 이 뒤 가쪽이 무시되고 있다. 그러니까 볼의 이 뒤쪽 윤곽을 잡아주는 곳과 네. 보통 여기 앞쪽만 넣으려고 하는 경우도 있는데 이쪽을 넣어주면 또 이쪽에 리프팅 벡터가 있어요. 여기를 채우면 이쪽으로 당겨지는 효과가 있다. 그 다음에 턱을 살짝만 들어주실게요. 네. 빼도 조금 물립니다. 다음 팔자가 좀 불편해요. 여기가. 그리고 제가 아까 말씀드렸듯이 여기는 약간 위험 부위이기 때문에 제가 항상 손끝에 감을 잘 느끼려고 하고 일단 뭐가 걸리는 게 심하다 그럼 제가 뒤로 뺍니다. 지금처럼. 지금 공간 들어가 여기 아프세요? 아니요. 네. 그리고 항상 크게는 이제 제가 좀 아프셨을 것 같아요. 5개 정도의 층을 나눠서 얘기해요. 이제 겉 피부, 그 다음에 안쪽에 지방층, 그 다음에 다시 근막층, 근육층, 그 밑에 또다시 지방층, 그 다음에 그냥 뼈, 이렇게 그냥 크게 나눴을 때 필러는 주로 2층과 4층에 있는 지방층 근처에 시술을 하게 되는데 지금 제가 눕는 곳은 약간 얕은 층입니다. 좋아요. 네. 그리고 갑자기 층 얘기 왜 하냐. 항상 층 중요해요. 아까 관자는 제가 거의 깊은 층 위주로 넣으려고 한 거고요. 그 의사분들은 아시겠지만 이제 딥 템포럴 파샤 그 위쪽에 제가 지금 아까 주사를 하게 된 것이고 그 다음에 지금 팔자는 얕은 층에 조금 그 다음에 깊은 층에도 좀 넣습니다 저는. 그래서 좀 뽁하는 느낌 들어요. 뽁. 그리고 어딘가 닿는 느낌이 좀 들 수 있습니다. 아까보다 더 불편해요. 여기 어떠세요 지금? 네, 좀 불편해요. 그리고 조금 더 왼쪽 틀어주시고 턱을 들어주실게요. 네, 정면 봐주시고. 네. 네. 여기 좀 불편해요. 뜨득. 각도가 좀 돌아가 있었네요. 이렇게요. 이렇게. 네. 이거 한 분은 영상 각도 잘 맞나 봐주세요. 심호흡 잘 하시고요. 좀 어떠세요? 괜찮아요. 잠깐 확대해서 제가 한번 볼게요. 그 확대해 주실까요? 오른쪽 이렇게?
네, 그렇게 확대하시면 돼요. 그리고 각도 조금 맞춰주시고. 됐어요? 네. 그래서 지금 조금 보면 아주 약간의 차이긴 하지만 이제 이 광대 쪽, 관자 쪽 굴곡을 조금 더 맞춘 거고요. 그 다음에 팔자도 살짝 올라온 것이고, 여기 입 옆에 여기 꺼져 있는 부분 그늘지는 것도 조금 연결되게 맞춘 거예요. 그래서 이제 제가 맨날 주장하는 것은 이제 풀페이스 필러를 할 때 너무 과도하게 한쪽만 많이 넣어가지고 밸런스가 깨지게 하지 말고 뭔가 약간씩 보완을 하면서 남들이 볼 때 어디를 막 이렇게 많이 했나는 모르지만 좀 인상이 밝아지고 예뻐 보이고 젊어 보이고 그런 거를 일단 제가 추구하는 편이긴 해요. 그래서 뭐 원하시면은 좀 과도하게 해달라 이런 분들도 있어요. 보면은 뭐 제 기준으로 0부터 10이 있으면 제가 한 7, 8 정도 되면은 조금 저도 주저하거든요. 그러니까 뭐 표현이 근데 손이 잘 안 나가요, 옛날부터. 근데 이제 지금은 예전보다는 뭐 9를 해주세요. 막 10을 해주세요. 11을 해주세요. 할 수는 있지만 보통 한 번은 이제 제가 뭐 설명드리는 편이에요. 이렇게 했을 때 어떻게 된다는 걸 저는 알잖아요. 이제 그런 걸 한 번씩 설명드리는 편이고, 지금은 일단 이 정도에서 1차를 하면서 한번 보겠습니다. 여기 확대되나요? 좀 더? 이쪽이 약간 이렇게 굴곡 있는 것, 이렇게 굴곡이 좀 있는 것, 여기도 조금, 이렇게도 조금. 다시 이제 줌아웃 해주세요. 심호흡 잘 하시고, 좀 딱딱거리는 느낌. 뚜둑 하고 좀 기fun증이 들어간 거예요. 여기서 더 이상 뚫리지 않는 공간이 제가 말한 그 기fun증, 네. 이 공간. 좀 느낌은 불편하실 수 있어요. 제가 캐뉼라 이렇게 들어봐도, 텐팅 해봐도 실루엣이 전혀 보이지 않는. 문 닫아주세요, 그러면. 이쪽은 아까 말했던 아주 크게 수직으로 올라오는 베인이 크게 있기 때문에 좀 조심해서 천천히 해야 해요. 여기 아프세요 혹시 방금? 아니요. 네. 항상 제가 아프세요 여쭤보는 거는 이제 그쪽에 뭔가 걸리는 게 저도 있을 때 이거를 지나갈까 말까를 고민하는 거예요. 이제 제가 어떤 해부학적 지식에서는 이쪽에 별게 없는데 뭔가 걸린다. 그러면 이제 그거를 다시 빼고 재진입을 하든 그쪽에 그냥 그대로 들어가든 고민을 하게 됩니다. 근데 통증이 중요하기 때문에 이 자주 얘기하셔요. 수면으로 받고 싶어요. 이런 분들도 있는데 그래서 제가 예전에 수면 시술도 했지만 지금 현재는 다시 또 하고 있지 않는 이유가 그 소통이 안 돼요. 이제 수면으로 하면 뭐 아프세요 이런 걸 확인할 수가 없어요. 그럼 여기에 뭔가 있을 수도 있지만 그냥 모를 수가 있어요. 저도. 그래서 이렇게 체크되는 게 받는 분들이 좀 괴로울 수도 있지만 장점도 있다. 네, 관자 이 정도 메우면 자연스러워요. 1차적으로. 그 다음에 뒷불. 여기도 마찬가지로 오른쪽처럼 뜨득뜨득 합니다. 네. 빠각빠각 뜨뜨득 소리가 나고요. 그리고 전체 영역이 그럴 테지만 오늘보다는 내일이나 모레 더 부어요. 네. 볼륨만 하나 더 있나요? 볼륨만 하나 더 쓸게요. 네. 뜨득. 그리고 아까 반대편 할 때도 설명드렸는데 이제 이쪽도 시술을 해도 되는 층이 있고 안 해도 되는 층이 있어요. 여기는 다른 데보다는 상대적으로 저는 뭐 그렇게 깊게 넣지는 않고 여기 하면 너무 깊게 넣으려고 욕심 부리다가 그 침샘을 건드려 가지고 침샘
물 뚫으면 또 곤란해요. 막 붓고 난리 납니다. 그래서 그거는 이제 실 할 때도 마찬가지인데 너무 적정층에서 시술을 해야 한다. 저장고에 저기 느낌이 이상할 거예요. 저도 이쪽에 넣어보면 그 찌릿한 데가 있어요, 분명히. 근데 이런 설명을 드리는 건 그게 이제 잘못된 건 아니다. 그쪽에 그럴 수가 있다. 그리고 이제 오른쪽을 이미 받았기 때문에 오른쪽에 대비해서 터무니없이 아프면 말씀 주세요. 네. 그다음에 턱을 살짝 들어주시고 오른쪽 봐주세요. 아까처럼 여기 팔자 조금 불편한 공간 또 좀 들어가요. 그 지금은 조금 얕은 층 여자분들은 서브큐라는 걸 아시면 되고, 제가 굳이 또 자꾸 특히 이쪽 팔자에서 층 얘기를 하면서 조금씩 나눠서 하는 건 한쪽 층에만 몰아서 넣으면은 그 보통 말하는 이동할 가능성이 더 높고요. 뭐 예를 들어 제가 그 필러는 잼 얘기를 자주 하는데 식빵이 이제 세 겹으로 놨다. 그러면 이제 세 겹 놓으면은 사이 공간이 두 개 있잖아요. 거기 한쪽만 잼을 다 넣으면은 그게 밀릴 수 있다는 거예요. 어쨌든 움직이면. 근데 두 곳을 나눠서 반반씩 넣으면 그 잼이 덜 이동한다. 여기 불편해요. 지금 뽁. 지금 여기 아프세요? 조금 아팠는데 괜찮아요. 지금은 괜찮으시죠? 네, 좀 네. 들어갈 땐 불편하고. 네. 여기가 4층 딥팻이라고 보면 됩니다. 이거 깊은 층에 지방층에 들어온 것이고 여기가 불편했을 거예요. 그다음에 뭐 저도 아무래도 처음에 영상 오프닝이라고 하나요? 할 때는 뭐 cc당 대충 계산하면 2분이라고 했지만 사실 조금 더 늘어지는 건 이게 저도 촬영 자체는 처음이기 때문에 그 다음에 또 잘해드리려다 하다 보면 조금씩 늦어지더라고요. 그리고 여기 또 좀 불편해요. 자갈떡 보톡스를 마지막에 놔드리긴 할 거지만 이쪽에 일부러 근육 있는 층에 좀 들어와서 여기도 약간 뜯는 거예요. 그리고 살짝만 넣겠습니다. 네, 다시 정면 봐주시고 그리고 히알라제 조금 쓸게요. 그리고 뒷볼은 또 너무 가다하게 넣으면 안 돼요. 보면은 이제 입을 아 하고 벌릴 때 이쪽은 이동이 크거든요. 그래서 무리해서 넣으면 밀린다. 그리고 또는 제가 자주 말했던 도넛 형상처럼 가운데는 꺼져 있고 그대로 주변으로 퍼지거든요. 자, 지금은 아까보다 보이나요? 여기 확대해 주실까요? 여기. 네. 눈 이렇게 떠보실까요? 네. 카메라 봐주시고, 여기가 이제 근육이 올려 뜨고 들어가고, 이쪽에 이제 살이 접히는 그런 부분이 있고, 요게 만약에 예전 필러가 조금 남은 것이다 하면은, 이 지금 필러 녹인 주사에서 조금 반응이 있을 거고요. 아주 조금만 놓을게요. 왜냐면 이제 아까 기존에 넣었던 것도 괜히 같이 녹을까봐. 포인트에 조금만 놓고 반응을 보겠습니다.
이제 그래서 이제 좀 뭐 말하기 불편하신 분도 있을 수 있지만 항상 그 문진표 작성하고 제가 이전 시술 내역대로 여쭤보는 거예요. 그 다음에 이제 뭐 또 말 안 하시는 분들도 있어요, 많이. 근데 이제 제가 또 시술 하다가 보이는 게 있거든요. 뭐 예를 들면 얼마 전에 눈밑 필러 받으신 분도 하안검 얘기를 안 하셨어요. 근데 제가 이렇게 가까이서 보면 이제 저는 하안검 수술을 계속 봤었으니까 그 자국이 이제 하안검 한 것 같다. 그래서 이제 여쭤봤더니 그때서 얘기를 하셨고, 근데 뭐 문제가 되는 건 아니에요. 제가 참고 사항이고, 가끔 하안검 했던 분들 중에 눈 밑에 이제 6차처럼 이제 캐뉼라 왔다 갔다 할 때 좀 걸리는 분들이 있어서 제가 이제 그때도 여쭤봤던 건데, 그분은 뭐 시술할 때 지장이 있진 않았어요. 그다음에 그리고 아까 제가 설명이 생략됐는데, 항상 제가 시술할 때는 좀 위쪽부터 먼저, 그리고 가쪽부터 먼저 합니다. 왜냐하면 이제 위쪽 관자를 시술하면 아까 말씀드렸다시피 이 피부를 좀 당겨가서 리프팅 되는 게 있다. 그러면 팔자 꺼진 데도 조금 덜 넣어도 될 수도 있고, 그다음에 여기 뒷 경계, 뒷볼을 또 넣어서 위쪽으로 좀 살이 딸려가면 여기를 덜 넣어도 될 수 있다. 그리고 마찬가지로 눈 밑도 원래 조금 더 넣을 수 있는 것도 위쪽으로 살이 갔기 때문에 덜 넣을 수 있다. 그래서 저는 이제 최대한 위쪽부터 아래쪽, 위쪽 바깥쪽부터 안쪽으로 시술을 하는 거고, 지금 제가 딱히 설명을 안 드렸지만 제가 자연스럽게 관자 먼저 하고, 그래서 뒷볼을 하고 팔자를 하고 마리오네트 턱 주변을 하고, 지금 마지막에 이제 눈밑을 좀 보려고 하는 거예요. 이쪽을 하고 이제 좀 이쪽 주변 좀 더 메우도록 하겠습니다. 알코올 있나요? 네, 잠깐 눈 감고 계세요. 소독입니다. 한 번 더. 맞아요. 입으로 숨 쉬시고요. 따끔. 따끔. 그다음에 보릭스퀘어. 따끔. 그리고 이제 중요한 것은 항상 그 적절한 부위에 적절한 제품 써야 돼요. 이제 필러 어떤 물성을 가지고 이제 이해도가 높아야 되고, 이 부위에 이 필러를 얼만큼 넣었을 때 어떻게 변한다, 이것도 잘 알고 있어야 돼요. 그래서 이론만 있으면 안 되고 경험적인 게 필요한데, 그래서 지금 주비덤이란 제품이 이제 제가 수입산 중에 선호하는 제품이고, 좋아하는 이유는 이제 각 라인별로 그 차이가 확실히 있어요. 뭐 볼룩스 같은 거는 콧대나 턱에 넣기에 좋게 딱딱딱하고, 그다음에 지금 고른 이제 볼벨라 같은 경우에는 이제 애교나 눈밑 꺼짐이 아주 얕은 경우에, 이분은 지방 재배치 시술을 하셨고 고랑에 살짝 늘 거니까 제가 볼벨라를 고른 거거든요. 그리고 볼루마 같은 경우는 적당한 볼륨과 적당한 유지를 주기 때문에 아까 했던 관자, 뒷볼, 팔자, 뭐 마리오네트 석주변 다 하기 괜찮습니다. 뭐 이제 각도 제가 맞춰서 할게요. 지금 어느 정도죠? 네. 시선은 정면보다 살짝 위, 저 그늘진대 정도 보고 계세요. 네. 턱은 살짝 숙여주시고요. 깜빡깜빡은 편히 하셔도 됩니다. 그리고 아까 말씀드렸듯 이게 눈 쪽은 이제 위험한 건 덜해요. 그리고 통증도 의외로 덜해서 마지막으로 제가 하고 있는 건데, 이 왔다 갔다 거리는 느낌은 듭니다. 조금 찔리는 느낌 드신 거죠? 괜찮아요. 이 제품의 특징은 이제 잘 퍼져요. 너무 눈 밑에 이제 잘못하게 되면은 울퉁불퉁해지고 뭔가 그런 게 생기는데, 얘는 이제 시술하는 사람도 적당한 위치에 잘 놔야 되지만 어느 정도 범위는 또 얘가 잘 퍼진다. 어느덧 대략 30분 가고 있네요. 자세히 힘드시죠? 이게 받는 분도 여기 앉아있으면 힘들어요. 그리고 눈밑은 항상 다른 부위랑 조금 다르게 조금 모자란 듯이 하는 게 낫습니다. 한 80, 90% 정도 목표로 하고 1차로 제 시술을 하게 되고, 이유는 이제 눈밑 피부가 얇다 보니까 그 필러들이 이제 이런 코스를 밟아요. 오늘 시술을 해놓으면 내일이나 모레 보통 많이 부어요, 1차로 오늘보단. 그러고
사람 따라 다른데 일주일 안에 붓기가 한번 푹 빠져요. 갑자기 어느 날. 그리고 이제 일주일에서 2주 사이에 지들이 좀 퍼지기도 하고 이제 물을 흡수하면서 좀 부풀어요. 그래서 다른데 뭐 관자나 뭐 팔자나 이런 데는 좀 부풀어도 피부가 눌러주는 게 있기 때문에 괜찮은데 눈 밑은 보면은 피부가 매우 얇기 때문에 눌러주는 게 좀 약하다. 그래서 제가 비유할 때는 이제 그 목침 자주 얘기하는데 목침 같은 거 요즘 뭐 잘 안 보이지만 그 시골에 저 어릴 때 가면은 엄청 두꺼운 이불이 있었거든요. 그리고 얇은 여름 이불 있고 그 두꺼운 이불 밑에 목침 놔도 너무 두껍기 때문에 경계도 잘 안 보여요. 근데 이제 얇은 여름 이불 밑에 목침이 있다. 그러면 그 각진 거 다 보이거든요. 똑같아요. 그래서 눈 밑에 필러를 넣는데 여긴 피부가 얇기 때문에 조금만 울퉁불퉁한 게 생기려고 해도 다 보인다. 눈 밑 피부에서는. 근데 아까처럼 관자 같은 데는 뭐 피부가 7개나 있는데 제가 깊게 넣어놨으면 약간 뭐 울퉁불퉁하려고 해도 뭐 티도 안 난다는 거예요. 거의 다 됐어요. 눈 깜빡깜빡은 편히 하세요. 네. 아프세요? 혹시? 아니요. 그리고 눈밑을 할 때는 저도 조금 집중을 하느라 말을 좀 줄이겠습니다. 그렇다고 뭐 다른 데가 대충 했다는 건 아니지만 제가 원래 이제 시술하면서 말을 잘 해요. 그만큼 제가 항상 전 눈 밑, 눈 위, 풀페이스를 제가 밀고 있는데 그 어렵기 때문에 그래요. 이게 뭐 의료법상 그 비교되는 멘트 문구 조심해라 그래서 저도 항상 말을 아끼는데 그래서 오프라인으로 이제 1대1 상담할 때나 뭐 시술할 때는 기록이 안 남기 때문에 제가 그때는 막 과감하게 다 솔직하게 이것저것 말씀을 드릴 수 있는데 지금은 또 어쨌든 촬영 중에 조금 조심스럽지만 눈밑은 이건 팩트니까요. 그 의사들 손을 많이 타요. 결과가 많이 다릅니다. 그래서 옛날에는 제가 이제 나만의 비법이라고 생각한 건 안 알려줬어요. 사람들을 교육하고 그럴 때도. 근데 어느 순간부터는 알려줄 때 꺼지 하나 주세요. 아프세요? 조금 괜찮아요. 약간 눈물이 난 게 아닌가. 지금 이제 마취가 좀 네. 풀려가는 그런 시기일 거예요. 그러고 어쨌든 다시 드리던 말씀하면 여기가 좀 아프시구나. 거의 됐어요. 저 처음에는 이제 제가 그 나름의 생긴 노하우를 저도 그냥 안 알려주고 그랬어요. 사람들을. 이게 저도 속이 좁아가지고. 근데 이제 나중에는 이게 이제 다른 같이 근무하는 원장님들이 자꾸 경과를 만들고 막 이제 시술이 쏠리고 이러니까 저도 병원에 시술 좀 분배해 주세요 막 이런 건의를 하기도 하고 그 다음에 이제 망치는 것들을 자꾸 보니까 이제 뭐 저도 알려드리고 싶기도 하고 사람 이 마음이라는 게 같이 근무해서 연이 닿았는데 그래서 나중에는 그냥 알려드렸거든요. 진짜 다 알려줬어요. 이제 나중에는 근데 이제 느끼는 게 다 알려줘도 다르더라. 진짜 아예 다 알려줬어요. 진짜 정말 다 보여주고 다 설명도 해주고 막 근데 그 와중에 누구는 되고 누구는 또 안 되더라. 그게 제일 많이 차는 데가 눈 밑, 눈 위, 눈꺼풀 꺼진 데도 하거든요. 그
그다음에 균형 맞춰서 풀페이스 하는 거는 다르더라. 되셨어요. 눈 세게 위로 떠보실까요? 그래서 아까 이제 히알라제라는 이제 필러 녹인 주사를 조금 놨을 때 약간 아까 처음보단 들어가 보이지만 여전히 그 잡히긴 하거든요. 그러니까 여기가 이제 근육이 올라갈 때 당겨 들어가는 게 좀 있어서 그런 것 같고, 그래도 아까보다 좀 나아요. 혹시 거울 있을까요? 한번 거울 보여드리고 주변부 채워서 마무리할게요. 약간 올려서 보세요. 약간 들어간 정도. 그래서 원래 근육의 형태가 그러실 것 같아요. 조금 줄어들었고, 그래서 아까 여기 주변 공간을 조금 메우는 것만 하고, 이제 이쪽 아래가 좌우로 생각해 보면은 조금 아직 더 그늘져 있는 데가 있거든요. 여기 정도 하고 마무리를 해도 될 것 같아요. 팔자 살짝이랑. 고개를 살짝 왼쪽, 그 다음에 고개 좀 들어주세요. 네. 고생하셨어요. 거의 이제 필런 돼갑니다. 좀 여기 아프세요? 아니요. 여기는 그 테두리 하고 많이는 안 넣겠습니다. 조금. 이쪽은 그 아까 말한 큰 혈관이 있는 데라 정맥이긴 하지만 저도 조심스러워요. 천천히 할게요. 여기 조금 뽀복. 네. 됐어요. 아이고, 고생하셨어요. 숨 한 번 일단 돌리세요. 그 다음에 거울을 한번 또 볼게요. 자, 이렇게 좀 멀리 보시고. 지금 이제 설명드리는 게, 고개 살짝 오른쪽 틀어볼까요? 이제 요 범위에서 살짝 넣었어요. 이전에 이제 넣었다고 하신 것도 있고, 이제 경계가 이어지는 정도로만 조금 살짝 넣은 거예요. 그래서 정면 다시 보시면 요 라인 조금 더 이어지게, 그리고 뒷볼도 좀 넣어서 여기 아까 들어가 있던 것보다 조금 라인이 이어지는 정도. 네. 오른쪽도 마찬가지예요. 여기 요렇게 넣고 여기를 좀 넣고, 지금 이제 앞볼은 그냥 놔뒀어요. 앞볼을 좀 넣을 수는 있지만 일단은 이 테두리 쪽에 자리 잡는 걸 한번 보시고 그 이후에 뭐 한 달이든 이렇게 자리를 잡은 뒤에 하는 게 좋아요. 뭐 제 생각은 한 3달 정도 텀을 두고 조금씩 하는 게 베스트라고 보긴 하고요. 그래서 이게 은근히 그 지금 봤을 때는 이게 몇 cc나 들어갔나요? 이렇게 해서 모를 수 있는데 지금 몇 cc 썼죠 제가? 6cc하고 6.5cc. 6.5. 네. 그래서 지금 6.5cc를 쓰게 된 것이고, 보통 말하는 이제 풀페이스 필러를 한 거예요. 그래서 어느 정도 밸런스 있게 맞춘 것이고, 그래서 이제 막 6.5cc요 이러면 놀라는 분들도 있지만 이렇게 자연스럽게 잘 할 수 있다. 잘 퍼트려 놓는 게 훨씬 중요하다. 그리고 눈밑은 약간 이렇게 모자란 듯이 넣어 놓으면 이 자리에서 제가 이제 붓기는 빠지고 물이 흡수되면서 퍼질 때에 괜찮을 정도를 넣는 것이다. 그 다음에 이제 보톡스 마무리 할게요. 자, 보톡스. 보톡스는 아까 이제 상담 때 설명드린 것은 이마는 워낙 이미 좋으셔요. 그래서 눈썹 올려보실까요? 네. 그래서 스킨 보톡스 몇 번
눈 무겁지 않은 정도 옆방을 놓을 거고, 미간, 눈가를 좀 잘 놓기로 했습니다. 미간 인상 써보시고요. 미간은 한 번씩 맞으셨대요. 그래서 힘이 많이 잡히진 않으시고, 네, 눈 감고 계세요. 아픕니다. 그리고 이제 별게 아니지만 꼭 손으로 막고 눈이랑 멀어지는 방향으로 주사하는 게 중요하고요. 그 다음에 지금 눈썹이 올라오는 게 좀 있고, 저는 사무라이를 막기 위해서 미리 예방적 포인트를 놓습니다. 여기 한 방 놓으면 괜히 멀리서 오시는 거 발걸음 안 해도 되거든요. 이거 하나 때문에 막 스트레스 받고 오셔가지고 리터치 받고 그런 거를 별로 안 좋아해요. 그 예방을 할 수 있는데 결국은 이 포인트를 놓을 건데, 올라가자면. 그 다음에 아파요. 보톡스가 어떻게 보면 필러보다 더 아픕니다. 그 다음에 눈가. 눈 질끈 감아보세요. 네, 힘 빼시고요. 이쪽 지혈 눌러주세요. 눈가도 한 번씩 맞으셨다 했고, 이제 제 추정에서는 이 가측 포인트는 이미 잘 맞아 오신 것 같아요. 아파요. 아유. 눈 다시 한번 질끈 감아보실까요? 눈을 꽉 감으세요. 네. 보면은 이쪽이랑 이쪽이 이제 상대적으로 주름이 잡히고, 이쪽은 거의 안 잡힌다. 그 말은 여기를 꾸준히 맞았기 때문에 다른 데만 주름이 잡히고 있는데, 그래서 저는 오늘 이쪽과 이쪽을 아주 조금 놔드릴 거예요. 눈 질끈 감아보시고요. 힘 빼세요. 근데 또 많이 듣는 거, 그러다 선생님이 웃는 거 어색해지면 안 돼요 라고 하시는데, 이제 그걸 감안해서 제가 이 희석한 농도에 대해서 이제 자주 해본 농도로 제가 믹스를 해놨기 때문에, 이 정도는 여기 아파요. 그다음에 이마는 이미 너무 좋으십니다. 아까도 설명드렸는데 볼륨도 좋으시고 주름도 많지 않으시고, 눈썹 한번 최대한 올려보세요. 빼세요. 아파요. 이제 한 60 정도에 가까워질수록 그 위쪽에서 처져 내려오고 눈꺼풀 올린 근육 힘도 빠지면서 이제 눈이 처져 내려오는 분들이 많아요. 그래서 이마가 보조적으로 같이 눈을 뜰 때 쓰이기 때문에 이마 보톡스를 너무 강하게 놓거나 잘못 놓으면 이제 눈이 무겁거든요. 그래서 그건 처음에는 되게 알기는 어려워요. 근데 이제 그래서 그런 경험이 있나를 여쭤보는 것이고, 뭐 저조차도 이렇게 가족들 놔주다 보면은 이게 한 끗 차이로 내려가요. 그래가지고 저도 장모님 놔드릴 때 한번 저도 이제 욕심을 부렸다가 이제 약간 눈이 무거우신 적이 있었어요. 그래서 그때 막 그러면 눈매가 싸나워진다, 뭐 이런 눈뜨기 조금 피곤하다 이런 얘기 들을 수 있고, 그래서 매우 제가 조심을 하는 편입니다. 그래서 주름도 많지 않으시고 무겁지 않기 위해서 이 정도 물킨 스킨 보톡스만 살짝 놨어요. 그 다음에 턱 끝에 힘을 한번 줘보실까요? 아니면 우를 세게 해보세요. 네, 아니면 다시 한번 그 조금 전에, 네, 자갈턱이 심하진 않으신데 이제 살짝만 잡겠습니다. 왜냐면 이제 보면은 울퉁불퉁한 것 때문이라기보다는 약간의 이렇게 큰 틀에서의 굴곡이 잡혀요. 좀 들어갔다가 나오는 근육이 당기는 거에서 1차로 있다. 아파요. 그리고 턱 주변은 좀 멍이 딴 데보단 들 수는 있어요. 그거는 너무 놀라지 마시고, 왜냐면 아까 여기 턱 주변 마리오네트 쪽이랑 이 볼륨을 채울 때 제가 펼쳐놓으라 왔다 갔다 하거든요. 그때도 좀 자극들이 있을 수 있고, 지금 자갈턱 보톡스도 이 멍이 좀 딴 데보단 들 수 있다. 왜냐면 여기가 혈관이 많아서 그래요. 그래서 입술도 저희가 핑크빛으로 보이는 게 혈관이 엄청나게 많은 와중에 이제 점막이 비쳐 보이고, 턱 아래쪽도 굉장히 혈관이 발달돼 있어요. 그래서 아까 제가 뭐 어느 부위는 위험하고 어느 부위는 위험하지 않습니다, 이제 위험하지 않은 건 아니고 적게 위험합니다 하는 것 중에 턱과 입술은 이제 필러 시술할 때 굉장히 안전한 편에 속해요. 이유는 혈관 발달이 굉장히 많아서 혈관 사고 날 일도 적고
눈으로 직통으로 가는 것도 거의 없다고 보면 돼서요. 그래서 시술을 하는 사람도 부담이 적다. 이게 정말 마지막이요. 요거까지만 보겠습니다. 이거 안 빠지네요. 알코올 한 번 더 쓸게요. 드득하면서 좀 찌릿해요. 아이고 고생하셨어요. 네. 하여튼 이제 아까 초기에 상담 들었던 내용들 부위를 쭉 시술을 한 것이고 다시 한번 이제 쭉 보실게요. 이제 보톡스까지 나서 저 부어있는 데가 좀 이렇게 둥글둥글 있지만 네. 이런 건 이제 내려갈 거예요. 네. 그래서 이렇게 멀리 한번 보시고 이게 하여튼 딱 자리를 잡으면 한 듯 안 한 듯 예쁘게 될 거예요. 사실 얼굴이 이미 좋으셨어서 많이 할 데는 없어서 제가 아까 막 설명드린 대로 뭐 뺄 건 다 뺀 거예요. 이 정도까지만 하시면 이게 좋을 것 같습니다.